Pangthek thekthe atum inut animsopi aphan hele pen ap tekangpon. Diphu arongsopi kaparlo Lumding kedam atovar Arlong Langso Budho Taro amekar Sing Tisso asopi Phuri Tissopi arta 25 aphan hele pen ap tekangpon. Kithilot ahem along Vosik niphai 10 arni kangsam Langchari damsi tove porphai 1 apor malom hem bhiti tuplin amat inut dotsi hele pen ap tekangpon. Lapen inut abangke hong inghap alongsi keton. Lapen kadri netum amonit nangtonthiplo pusi kether. Inut Sing Tisso Dengaon asor Budho Taro arong along longle namsi hem chikim pen asopi atum aphan lo pacharliji aphan chiklo ejon ra ebeng vetlang kedo. Bonta kopi koson pen lone tove so-arlo bang kethom vet kedo ahut adakvam aphan hele pen apran armu tekangdetlo. Bangso asai along tongsekot pen Diphu thana pen police atum paledunsi chiparidengpon. Non amat bangso asai komat tong keklem lone nep ingnang longlelang. News report, Karbi Anglong, TV9 News. বিস্তৃতভাৱে ক'ব নোৱাৰোঁ। ছাৰ, ঘৰটোত অকল ছোৱালীজনী থাকে নেকি, ছাৰ? আৰু তিনিজন বাইক ভনীক তাতে ইয়াতে থাকে। ইয়াতে তেওঁলোকে পঢ়ি আছে। সেইটো কাৰণে এইটো পাৰ্পাছতে ইয়াতে তিনিজনী একেলগে আছে। ডকমকা ফালৰ বুলি। ডকমকা ফালৰ তেওঁলোকৰ অৰিজিন। কিন্তু ইয়াতে থাকে। আচলতে পঢ়াৰ কাৰণে ইয়াতে থাকে। Nebo. Amen. Hukuri Tissopi. Hukuri Tissopi. 23. Lo porhi bom nang ma? Oh, non porhi helo. Ington helo di? Te guardian amen ke? Nebo boma. Hosing Tisso. La nangtum original arong amen ke? Dengaon. Dengaon pen di? Tangte tove laso akesung kosonlo nangtum thekdun long, kopi pi along chethan ma? Okay, thangta theklonglelo, netum thurlo. Thang hangri pusi pu. Thangte nang-ap de pu. Mane ke. Hele si nangpeklang ma? Oh, hele si odong lo. Mane ke hala hong kedo abang ke ingham nangpuno, netum adung arai si monit nangton-et. Mane ke thurlo ingham nangpulo ma. Karbi jan thangta nangtum ma nangbibe pu mane bong hala kechi abang ke akeng chordomlo, netum lo por charli si do nangbitekangri ma aphi lo damjui an melo. Bang ko-an ke bang? Banghini. Dak ke bang ke he? Banghini along ta hele do ma? Ahong kedo along abang ke ave. Hem arlo kedo abang si do. Aphrang pen kopine lapu kachebohong kachelangselet kachini kopine dokok ma? Ave. La ke apran ke-en tekang atum aphan chini ma theklong ma? Chinine, la arni kangsam ho lang nanghang la anchotlo. Arni kangsam ta vang lang ma? Ala inut hong kedo abang arni kangsam lang nanghang amat ne jak pen langpilo, anke ala adha liter abong pensi hor chevan la amat daksi lang kepiponsi damjui. Ma ala ne bong kethi aphan abang lang tekangre pu amat phere onglo, nanglangre laso monit pipon ma pusi netum ta arni kangsam pen haphai ta chibonai me kalsi dolo. Laphan chini pu ma ma chinine? La koson ne ta ari lo. Chini ma latum? Chinine. La ta chinine pusi pu ke ari along te tu do. Anchot chinine. La kosonsi hem arlo kecheng ke nanglut long chok hala dak arpong along na pali pipine theklong? Thangta theklong, netum mek janglot ke ma ala inghap along, ala arlo pensi nangkelut pon chotlo. Arpong along ke di. Inut abang arlo nanglut paphanglo di. Inut abang arlo nanglut paphanglo. Netum ma chinine arlo pensi nangkelut pata amat 2 o'clock lahai along apor ansi hem arlo lutsi dak pensi nangkelut pusi chinilo. La 2 o'clock along malam lo di? Kit pachi ahut ke 1 o'clock along. Oh, 1 o'clock di. Pachi ahut abang ke. La labangso amonit Rongbai Rongthak amonit ason. Chinine. Chinine di. Amonit koson ajat lo? Amonit methe oda kali te arai lui sandal si chi. Sandal. Hala kepachi abang ke romar chiphung che amahang ke anke sandal lata. La nangli bong apran kedamjui abang amen thanji ma? Hukuri Tissopi. Ha? Hukuri Tissopi. Hukuri. Pini kachechini do ma lason la, pini kachelang un-e ba nangtum aphan pini lapu nangkelang un-e lason do ma? Kachebohong mane pen do ma? Chinine, ne thang man mayok na chebohong he. Nanglitum bang ko-an lo ladak kedo ke? Dak bang athom si do. Kaporhi pen tong kedo ma? 1 week ne aphrang cholang ne te pen ne phi ta rong kedam. Dak si do latum ta. Arloso ma det ma nangtum kedo? Oh, arloso det. Ta chok. Arlong Langso pucho. Arlong Langso di? Oh. Tenon la. আমি কালি প্ৰায় 1:45 মানত খবৰ পালোঁ, টাইমত ৰাতি, যে এটা বুলেট ইঞ্জুৰি হৈছে। Accordingly, আমি আমাৰ SP sir আমি আহি পেলাই ইয়াত উপস্থিত হ'লোঁ। উপস্থিত হৈ আমি ইয়াতে পালোঁ যে এগৰাকী ছোৱালী, পুখুৰী টিচপি, প্ৰায় 23 বছৰমান বয়স। তেওঁ আমি ইয়াতে মৃত অৱস্থাত ইয়াত আহি পালোঁ। এতিয়া ইনভেষ্টিগেশ্যন চলি আছে, গতিকে প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন চলি আছে, গতিকে আমি বিশেষ এতিয়া আমি বিস্তৃতভাৱে ক'ব নোৱাৰিম। ছাৰ, ঘৰটোত অকল ছোৱালীজনী থাকে নেকি, ছাৰ? অ, তেওঁলোক তিনিজনী বায়েক ভনীয়েক তাতে ইয়াতে একেলগে থাকে, ইয়াতে তেওঁলোকে পঢ়ি আছিলে। এইটো কাৰণে, এইটো পাৰ্পাছতে ইয়াতে তিনিজনী একেলগে চলি আছে। অৰিজিনেল দেলগাঁও বুলি শুনিছোঁ। ডকমকা ফালৰ বুলি শুনিছোঁ। ডকমকা ফালৰ তেওঁলোকৰ অৰিজিনেল, কিন্তু ইয়াতে থাকে, আচলতে পঢ়াৰ কাৰণে ইয়াতে থাকে। ঠিক আছে, thank you. Ili kechetong abang hedi, neli ke lapuson di boichi ne. ঘটনাটো আমি মানে ইয়াত ঘৰ বনাইছিলোঁ, পূৰা আমাৰ 2 মাহ বনাইছিলোঁ। তাৰপিছত ঘৰটো অলপ শেষ হৈছিলোঁ। তাৰপিছত মই ঘৰ গুচি গ'ল। তাৰপিছত ছোৱালীকেইটাৰ কাৰণে কৈছোঁ, "ঘৰটো সোমাই যা, এনেকা বনাই থকাটো নহ'ব," এনেকা ক'লোঁ মই। তাৰপিছত ছোৱালীকেইটা চব ঘৰটো মানে বস্তুকেইটা চব লৈ আনিলোঁ, ৰুমত ভাড়া থাকি পেলাই। চব লৈ আনি পেলাই ঘৰ থাকিছে, 1.5 মাহ হৈছে ইয়াত থকা। তাৰপিছত এনেকা এক্সিডেণ্ট বোলে হ'ব বোলে আমি নাজানো। এইটো মানে মইতো খবৰ বাতৰি নাই। পিছত কঠীয়া চঠীয়া পেলাই শেষ হ'লে মই আহিম, ঘৰ চিলিং বান্ধিবলৈ অলপ আছিলে। এইটো কাৰণে আমি কৈছোঁ, কঠীয়া পেলাব পাছত মই আহিম, ঘৰৰ বেৰা চেৰাও দিম, তামোল চামোল লগাম, এনেকৈ ক'লোঁ। তাৰপিছত ছোৱালীজনক এটা সোমাবলৈ দিছিলোঁ, ইয়াত থকা 1.5 মাহ হৈছে। তাৰপিছত 1টা বজাততো, 1টা 15কে মোকতো খবৰ পাইছোঁ, ইয়াতো 1টা বজাত বোলে সিহঁতে মাৰাটো। পিছখিনি খান্দি গ'ল, খান্দি পেলাই একজনে সোমাইছে, একজনতো ৰাস্তা মুখতে আছিলে, দুইজনী আছিলে বোলে ছোৱালীকেইটা, এইকেইটা ছোৱালী। আগত কিবা তেনেকা কিবা কোনোবা আমি একো প্ৰব্লেম মই নাজানো, আমিতো ক'লে ছোৱালীকেইটা ক'ব পাৰে। আগতো আহিছিলে বোলে দুইজনত, তাৰপিছত ইফালে ৰাস্তা আছে নেকি সুধিছিলে বোলে, নাই, ৰাস্তা ইফালেতো নাই, ইফালে ৰাস্তা। আৰু যোৱাকালি দিনৰো আহিছিলে বোলে পানী খাবলৈ, পানী খাবলৈ আহিছিলে। এটাতো চোলাই পিন্ধে, এটাতো চোলা নিপিন্ধে বোলে মানুহজনক। এটা যিটো মাৰা মানুহটো সৰু, আৰু কালি অহাও এটাতো সৰু বোলে, এইটো মানে গাটো সৰু, এইফালে পিছখিনি খান্দি গ'ল বস্তু। আপোনালোকক দেখিব পাৰে মিছ। এতিয়া ছোৱালীয়ে আপোনাক কোৱা নাছিলে যে এনেকুৱা কিবা হৈছিলে মোৰ লগত, এনেকে কোৱা নাই? নহয়, নকওঁ। মোৰ কাৰণে কোৱাই নাই। মইতো বাবা কাৰণে নহ'লে লাজ পায়, আমি ভাল পোৱা, কি পোৱা। অ, চব গাভৰু ছোৱালীহে আমাৰ তিনিটা আছে। এতিয়া সিহঁতে পঢ়ি আছিলে দুটা, এইটো ভাত ৰান্ধা, কাপোৰ ধোৱা, এইটো ডাঙৰ, এই মৰি যোৱাটো। এইটো আৰু। 8টা 25 বছৰ পাৰ গ'লো। ডাঙৰ নে মাজু? মাজৰ? 2 নম্বৰ ছোৱালী। 2 নম্বৰ। তিনিজনী ছোৱালী আপোনাৰ? 3 নম্বৰ। 3 নম্বৰ ছোৱালী এইটো। সৰুটো? অ, যি মৰাটো। একদম সৰু? নহয়, চাৰিজন আছে ছোৱালী, ল'ৰা এটা আছে, পাঁচজন। আচ্ছা। পাঁচজনৰ পৰা এইটো উঠনি এটাটো, ইয়াত থকাটো 2 নম্বৰ আৰু 4 নম্বৰ। এই এটাই থাকে ইয়াত। কোনো নাই ইয়াত। মতা মানুহ নৰখায়, একো নৰখায়। ঘটনাটো আমি মানে ইয়াত ঘৰ বনাইছিলোঁ, পূৰা আমাৰ 2 মাহ বনাইছিলোঁ। তাৰপিছত ঘৰটো অলপ শেষ হৈছিলোঁ। তাৰপিছত মই ঘৰ গুচি গ'ল। তাৰপিছত ছোৱালীকেইটাৰ কাৰণে কৈছোঁ, "ঘৰটো সোমাই যা, এনেকৈ বনাই থকাটো নহ'ব," এনেকুৱা ক'লোঁ মই। তাৰপিছত ছোৱালীকেইটা চব ঘৰটো মানে বস্তুকেইটা চব লৈ আনিলোঁ, ৰুমত ভাড়া থাকি পেলাই। চব লৈ আনি পেলাই থাকিছে, 1.5 মাহ হৈছে ইয়াতে। তাৰপিছত এনেকুৱা এক্সিডেণ্ট বোলে হ'ব বোলে আমি নাজানো। সেইটো মানে মইতো খবৰ বাতৰি নাই। পিছত কঠীয়া চঠীয়া পেলাই শেষ হ'লে মই আহিম, ঘৰ চিলিং বান্ধিবলৈ অলপ আছিলে। এইটো কাৰণে আমি কৈছোঁ, কঠীয়া পেলাব পাছত মই আহিম, ঘৰৰ বেৰা চেৰাও দিম, তামোল চামোল লগাম, এনেকৈ ক'লোঁ। তাৰপিছত ছোৱালীজনক এটা সোমাবলৈ দিছিলোঁ, ইয়াত থকা 1.5 মাহ হৈছে। তাৰপিছত 1টা বজাততো, 1টা 15কে মোকতো খবৰ পাইছোঁ, ইয়াতো 1টা বজাত হ'ল, 1টা মানত। পিছখিনি খান্দি গ'ল, খান্দি পেলাই একজনে সোমাইছে, একজনতো ৰাস্তা মুখতে আছিলে। দুইজনী আছিলে ছোৱালীকেইটা, এইকেইটা ছোৱালী। আগত কিবা তেনেকা কিবা কোনোবা আমি একো প্ৰব্লেম মই নাজানো, আমিতো ক'লে ছোৱালীকেইটা ক'ব পাৰে। আগতো আহিছিলে বোলে দুইজনত, তাৰপিছত ইফালে ৰাস্তা আছে নেকি সুধিছিলে বোলে, নাই, ৰাস্তা ইফালেতো নাই, ইফালে ৰাস্তা। আৰু যোৱাকালি দিনৰো আহিছিলে বোলে পানী খাবলৈ, পানী খাবলৈ আহিছিলে। এটাতো চোলা পিন্ধে, এটাতো চোলা নিপিন্ধে বোলে মানুহজনক। এটা যিটো মাৰা মানুহটো সৰু, আৰু কালি অহাও এটাতো সৰু বোলে। এইটো মানে গাটো সৰু, এইফালে পিছখিনি খান্দি গ'ল। আপোনালোকক দেখিব পাৰে মিছ। এতিয়া ছোৱালীয়ে আপোনাক কোৱা নাছিলে যে এনেকুৱা কিবা হৈছিলে মোৰ লগত, এনেকে কোৱা নাই? নহয়, নকওঁ। মোৰ কাৰণে কোৱাই নাই। এইটো বাবা কাৰণে নহ'লে লাজ পায়, আমি ভাল পোৱা, কি পোৱা। অ, চব গাভৰু ছোৱালীহে আমাৰ তিনিটা আছে। এতিয়া সিহঁতে পঢ়ি আছিলে দুটা, এইটো ভাত ৰান্ধা, কাপোৰ ধোৱা, এইটো ডাঙৰ, এই মৰি যোৱাটো। এইটো আৰু তাত 25 বছৰ। 25 বছৰ। ডাঙৰ নে মাজু? মাজু। 2 নম্বৰ। তিনিজনী ছোৱালী? 3 নম্বৰ। 3 নম্বৰ ছোৱালী। সৰুটো? অ, যি মৰাটো। একদম সৰু? নহয়। পাঁচজন। পাঁচজনৰ পৰা এইটো, এইখিনি এটাটো, ইয়াত থকাটো 2 নম্বৰ আৰু 4 নম্বৰ। এই কেইটাই থাকে ইয়াত। কোনো নাই ইয়াত। মতা মানুহ নৰখায়, একো নৰখায়। এইটোৱে আৰু আমি ক'ব বিচাৰোঁ।